ทักทายสบายดีพี่น้องป้องปายเบิดสู่คู่สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้ก็เปิดภาพขึ้นมา ขึ้นภาพเศร้าๆ แหน่พี่น้องเอ้ย เพราะว่ามื้อนี้เฮามาเฮ็ดบุญหาเพิ่นผู้ที่ว่าล่วงลับไปแล้วเนาะ เพิ่นผู้ที่ว่าเสีย พี่น้อง อันนี้ก็ได้เฮ็ดบุญแจกข้าวหาเพิ่นพี่น้อง นี่เฮาก็เลยได้มาถ่ายคลิปทางป่าช้าพี่น้อง ป่าช้านะ แถวหมู่บ้านเฮานี่แหละ นี่ ทางนี้ก็ทางเจ้าภาพเพิ่นพี่น้อง กำลังขนเครื่องที่ว่ามาเก็บดูกหรือว่าท่อนดูกพี่น้อง กำลังมีหลายคู่หลายคนพี่น้องที่ว่ามาร่วมในงานนี้ มีทั้งครูบาอาจารย์พี่น้อง และทั้งชาวบ้านและต่างบ้านพี่น้องที่ว่าเขาเจ้ามาช่วยงานเฮ็ดบุญแจกข้าวเนาะ อันนี้คือมันเป็นต้นพี่น้องที่ว่าเพิ่นมาเฮ็ดบุญ แล้วก็มีทั้งญาครูพร้อมพี่น้อง ตอนนี้ก็เพิ่นกำลังเกียมขุนเขี้ยวเก็บดูกแล้วพี่น้องเอ้ย ทั้งเจ้าภาพเจ้าศรัทธาเพิ่นพี่น้อง ครูบาอาจารย์ที่ว่ามาร่วมในงานแน่เนาะ นี่ก็ดึงกล้องมาให้พี่ให้น้องเบิ่งเลย นี่พี่น้องมีผู้แสดผู้สาวผู้ใดพี่น้องที่ว่ามาเก็บดูกท่อนดูกเนาะ นี่ หันเข้ามาทางนี้ก็มีทั้งที่ว่าเขาเจ้ามาเก็บดูกพี่น้อง เพราะว่าเปลี่ยนกันเข้าไปเก็บ ผู้ใดอยากเก็บแล้วก็เก็บพี่น้อง ก็ยังเน้นหนักก็คือเจ้าภาพเจ้าศรัทธาเพิ่นล่ะพี่น้อง ลูกๆ หลานๆ เพิ่น บ้านเมืองก็เก็บอยู่พี่น้อง แต่ว่าลูกหลานเพิ่นเก็บหลายกว่าเนาะ ทางนี้เฮาก็เวียนมาให้พี่ให้น้องเบิ่งพี่น้อง ตอนนี้กำลังขุนเขี้ยวเก็บดูกเนาะ มื้อนี้ก็ภาพมืดครึ้มแหน่พี่น้อง ก็แจ้งภาพมันก็บ่แจ้งบ่ชัดบ่ใสปานใดพี่น้อง นี่เขาเจ้ากำลังขุนเขี้ยวเก็บดูกพี่น้อง เฮ็ดบุญแจกข้าวหาพ่อเฒ่าเพื่อนพี่น้อง หรือว่าลุงเพื่อนนั่นแหละ คนในหมู่บ้านเฮาเองเนาะ มื้อนี้เฮาก็เลยมาถ่ายคลิปให้พี่ให้น้องเบิ่งพี่น้อง ประเพณีแต่ละบ้านมันคือกันบ่ เฮาก็เลยถ่ายให้พี่ให้น้องเบิ่ง นี่ฮอดก็มาทางนี้ก็คือสิแม่นเป็นหลักโสเสพี่น้อง เพราะว่าหลักโสเสของเขาเจ้าผู้ที่ว่าเสียไปก่อน เขาเจ้าแจกข้าวแล้วๆ เนาะ หลักโสเสแถวเขตบ้านเฮาเขาสิเอิ้นหลักโสเสพี่น้อง แต่ว่าเขตบางบ้านนี่เขาสิเอิ้นว่าหลักเขตชื่อบ่พี่น้อง คือหลักหมายชื่อของผู้ที่เพิ่นเสียเนาะ หรือว่าเพิ่นผู้ที่ว่าล่วงลับไปแล้วหั่นแหละ เขาเจ้าฝังแล้วเขาเจ้าใส่หลักอันนี้ไว้พี่น้อง เพราะว่าหมายเขตไผเขตมันเนาะ เฮาก็เลยดึงกล้องขึ้นให้พี่ให้น้องเบิ่งเลย ตอนนี้เขาเจ้ากำลังขุนเขี้ยวเก็บดูกอยู่พี่น้อง มีทั้งลูกๆ หลานๆ เพิ่น แล้วก็บ้านเมืองพี่น้องที่ว่ามาร่วมในงานนี้ เก็บผู้ละเล็กผู้ละน้อยพี่น้อง เพราะว่าเขาเจ้าก็เก็บไปแล้ว ส่วนเฮานี่คือบ่ได้เข้าเลยพี่น้อง เพราะว่าค่าถ่ายคลิปหนึ่งมาก็ เอาตัดภาพมาบัดนี้เขาเจ้าเก็บดูกเรียบร้อยพี่น้อง เพราะว่าเพิ่นก็จะขุดหลุมฝังหม้อกระดูกพี่น้อง หรือว่าฝังหลักโสเสเฮียงกับหม้อกระดูกเลย เพราะเพิ่นกำลังเกียมขุดหลุมอยู่พี่น้อง เพราะเพิ่นกำลังเกียมฝังแล้ว เพราะว่าตอนนี้ดินมันก็เป็นดินแห่พี่น้อง หรือว่าดินหมากคอมแหละ เว้ากันแน่ ดินหมากคอมพี่น้อง มันก็ขุดยากแน่เนาะ ก็ผู้ขุดก็ปู๊ด ตัวแข็งสมควรพี่น้อง นั่งแก๊กๆ อยู่ เอาทางเฮานี่ก็ได้ถ่ายคลิปมาฝากพี่ฝากน้องให้เบิ่งเนาะ ประเพณีแต่ละบ้านมันคือกันบ่ว่าซั่นพี่น้อง เปลี่ยนเข้าเปลี่ยนกันออกพี่น้อง เพราะว่าดินมันแข็งสมควรเนาะ ขุดไปขุดเดือน 4 เดือน 5 พี่น้อง ตัดภาพมาบัดนี้หลังจากที่ว่าขุดหลุมแล้วๆ เขาเจ้าก็เกียมฝังหม้อกระดูกเลยพี่น้อง เพราะว่าตอนนี้กำลังเกียมใส่หลักโสเสเลย หลัง จากที่เพิ่นใส่หลักโสเซไปเรียบร้อย เพิ่นก็เอาดอกไม้มาปลูกพี่น้อง เพราะเป็นประเพณีแถวเขตหมู่บ้านเฮาเนาะ เพิ่นก็ปลูกดอกจำปาพี่น้อง ก็มีหลายสิ่งหลายอย่างพี่น้อง ที่ว่าเพิ่นปลูกไว้ในบ่อนฝังหม้อดูกพี่น้องนี่ จากที่ว่าใส่ดอกไม้ดอกไม้ไปเรียบร้อยพี่น้อง พอแปลงหลักโสศอกโสเสเที่ยงแล้ว เขาเจ้าก็ชะดินถมพี่น้อง ก็เลยให้ญาครูบาอาจารย์เพิ่นที่ว่ามาสูตรพี่น้อง หรือว่าหยาดน้ำไหว้สังฆทานพี่น้อง ปะให้เพิ่นผู้ที่ว่าล่วงลับไปแล้วเนาะ นี่ ตอนนี้เพิ่นกำลังสูตรอยู่ ภาพมาบัดนี้ หลังจากที่ว่าครูบาอาจารย์เพิ่นสูตรเรียบร้อยพี่น้อง ก็มีทั้งศิษย์สารวัตรเพิ่นพี่น้อง หัสสวัสดิ์เพิ่นก็เกียมมาต้นเมือพี่น้อง บาดมีแต่ลูกๆหลานๆก็เกียมเมือกันพี่น้อง เพราะว่าแล้วพิธี เพราะว่ามื้อแลงและมีการครบงานรำวงพี่น้อง ตื่นมื้อเช้ามามื้อหน้าก็เลยตักบาตรสังฆทานก็จบงานพี่น้อง ท่านผู้ใดมักคลิปนี้ ฝากไลค์ ฝากแชร์ ฝากกดติดตามพี่น้อง บ๊ายบาย เจอกันคลิปหน้าพี่น้อง ว่าเราจะไปถ่ายแถวใดแน่